작년까지는 세계에 많은 자연재해들이 일어났습니다. 今たくさんの自然災害が起きています。 지진이 일어나며 地震があり、 쓰나미가 津波があり、 그리고 또 태풍이 불고요. また台風の被害や 그리고 미국 전 지역에 태풍이 휘몰아치는 그러한 일들도 있었습니다. アメリカで大暴風が吹いたこともありました。 그리고 최근까지는 일본의 화산도 터진 사건도 日 일어났고요. 本では火山が爆発し、 최근에는 이슬람국에 대한 그러한 많은 문제들이 뉴스로 전해지고 있습니다. 最近では全世界的にイスラム国の脅威が襲っています。 어제는 미국에서 이라크에 특수 군단을 4천 명을 파견했다는 뉴스를 들었습니다. 昨日はアメリカでイスラム国にイラク圏にですね、4000名の兵を送ったというニュースを聞きました。 이렇게 자연의 재해와 전쟁의 이러한 소문들이 들릴 때에 예수님께서 내가 문 앞에 선 줄을 너희가 알라라고 말씀하셨습니다. このように戦争やいろいろな噂があったときにはですね、私がもう戸口のそばまで来ていると知りなさいとイエス様はおっしゃいました。 우리는 분명히 마지막 시대를 살고 있습니다. 私たちはもうすでに終わりの時代、終末の時代に生きていると確信します。 이렇게 많은 그런 일들이 일어날 때에 하나님을 믿는 사람들은 어떻게 살아야 할까요? このような終わりの時代にクリスチャンはどのように生きるべきでしょうか。 그러한 위험 요소가 있으니까 그럼 위험 요소를 피해서 잘 살아라 이것이 교훈입니까? このような危ない時期でありますから、この危ないことは避けていきなさいというのがクリスチャンの生き方でしょうか。 아니면 이러한 위험의 때가 돈 벌 때니까 돈 벌기 위해서 연구해라 이것이 성경의 교훈이겠습니까? あるいはですね、このような不安な時こそですね、その不安を煽って金儲けをしようというのが聖書の教えでしょうか。 성경은 우리에게 말씀하시기를 聖書は教えています。 이 세대를 본받지 말라고 この世 말씀하십니다. と調子を合わせてはいけませんと語っています。 하나님이 기뻐하시는 뜻이 무엇인지를 너희가 분별하라고 말씀하고 있습니다. 神様が喜ばれることは何か、その心の意志によって自分を変えなさいとあります。 그리고 어떠한 시대에 불문하고 그것에 맞춰서 사는 하나님의 뜻에 맞춰서 사는 것이 신앙생활에 있어서 큰 기쁨이라고 우리에게 교훈하고 있습니다. そしてどのような時代に生きるにしろ、神様の御心に合わせて生きるのが私たちにとって喜びであり幸せであります。 특히 오늘 성경 본문 말씀은 그러므로 하나님께 드릴 예배가 있는데 그것을 이 시대에도 어떠한 시대에도 그렇게 살라라고 우리에게 교훈하고 있습니다. どのような時代にあっても私たちクリスチャンにこのような礼拝生活、信仰生活をしなさいというのが今日の本文の御言葉であります。 하나님이 기뻐하시는 산 제사를 드려야 되는데 우리가 제물이라고 말씀하고 있습니다. 神様に清い生きた捧げ物を捧げなさいと本文にありますけれども、それが私たち自身であることを意味します。 구약 성경에는 이 제사의 방법에 대해서 잘 기록되어 있습니다. 旧約聖書にはですね、捧げ物について詳しく書いてありますが、 그런데 어떤 사람은 구약은 구약이고요, 신약은 신약이죠 이렇게 말씀하십니다. ある方はですね、旧約はもう過ぎた話で、旧約は別、新約は今私たちの時代で別ではないかというふうにおっしゃる方がいます。 또 어떤 사람은 행위를 중시 여겨서 구약에 있는 그러한 행위를 지금도 해야 된다고 주장하는 사람도 있습니다. ある方はですね、信仰生活は旧約聖書が大事で、旧約聖書にある行為はすべてしなければならない、それが大事でしょう、中心でしょうという方もいます。 그런데 예수님은 이렇게 말씀하십니다. イエス様おっしゃったのは、 내가 율법을 폐하러 온 것이 아니요 완성하러 왔다고 말씀하셨습니다. 私は律法を廃棄するために来たのではなく、完成するために来たのですとおっしゃいました。 다시 말해서 구약에 있는 율법과 구약에 있는 그러한 일들은 신약 시대에 그 의미를 완성시켜야 된다는 겁니다. その新約聖書というのは旧約聖書の完成であることを意味します。 율법을 없애라, 폐하라는 것이 아니라 오히려 더 완성시키라고 우리에게 말씀하고 있습니다. 旧約聖書は昔のことだからいらない、捨ててもいいということではなくて、それをむしろ新約の時代には完成しなさいということでありま 그러므로 す。 구약에 나와 있는 이 제사의 많은 방법들이 이것을 똑같은 행위로 드려라라는 것이 아니라 그 의미를 잘 알고 그것을 이 시대에 실천하라는 그런 교훈으로 받아야 될 줄로 믿습니다. それは言い換えれば、旧約時代にあるその儀式をそのまま行いなさいという意味よりは、旧約聖書にある意味、その神様の本心を読んでそれを成就しなさい、行いなさいという意味があります。
그렇다면 구약 시대에는 어떠한 제사가 드려졌습니까? では旧約時代にはどのような捧げ物があったかと言いますと、 레위기 1장부터 8장까지는 하나님께 드려지는 그런 제물에 대해서 기록되어 있습니다. レビ記の1章から8章までは神様に捧げられるべき生贄について記録されています。 그게 5가지의 제사의 방법이 있었습니다. それには5つの種類がありますが、 첫 번째는 번제라는 제사가 第1 있었습니다. 番目には全焼の生贄があります。 두 번째는 소제가 있었습니다. そして穀物の生贄があります。 세 번째는 화목제가 있었고요. そして和解の生贄があり、 네 번째는 속죄제가 있었고요. 4番目には贖いの生贄があり、 다섯 번째는 속건제가 있었습니다. 罪の贖いのための生贄があります。 이 모든 제사는 왜 드려야 되는 こ 걸까요? の5つの生贄はなぜ捧げなければならないかと言いますと、 이 제사를 드림으로 하나님과 우리들의 사이가 회복되는 겁니다. この5つの生贄を捧げることによって私たちと神様との間の罪がなくなり、その壁がなくなって関係が回復されるからであります。 우리는 죄 있는 인간이기 때문에 하나님 앞에 갈 수가 없었습니다. 私たちは罪がありますから神の前に出ることができない。これが人間の現住所でありま 그래서 す。 이 죄를 속하기 위해서 이 제물을 드려야 되는 겁니다. そしてこの罪が許されるためにこの生贄を捧げなくてはならないんで 자, す。 그렇다면 제물의 특징을 몇 가지 じゃあ 살펴보겠습니다. 生贄の特徴をいくつか見てみたい 먼저 と思います。 번제는 모든 것을 다 태워서 하나님께 드리는 제사입니다. 全焼の生贄というのは全てを燃やし尽くして捧げる生贄であります。 모든 것을 다 태운다는 것은 우리들의 온 삶이 다 하나님께 드려져야 되는 삶을 의미하는 겁니다. それは私たちの全て、生活の全て、人生の全てを捧げることを意味します。 신앙생활은 우리의 일상생활의 어떤 한 부분만이 신앙생활이 아닙니다. 信仰生活というのは私たちの生活の一部分だけではありません。 우리의 일생의 온 삶이 하나님을 믿는 삶이 되어야 될 줄로 私たち 믿습니다. の生活すべてが神様を信じる礼拝の生活にならなくてはならないです。 번제는 모든 것을 다 태워서 연소시켜서 하나님께 드리는 제사입니다. 全焼の生贄というのは生贄を捧げ物を全部焼き尽くして捧げる生贄であります。 그러므로 우리의 취미 생활이라든지 내가 좋아하는 음식이라든지 내가 생각하는 것 모든 것들이 하나님께서 원하시는 그러한 삶이 되도록 내가 사는 것이 번제의 제사입니다. 私の趣味、私の思考、私の生活すべてが神様の御言葉にまた御心に合わせて生きることを意味します。 소제는 곡식으로 하나님께 드리는 제사입니다. 穀物の生贄というのは穀物を捧げるものでありますが、 이 곡식을 드릴 때는 잘게 빱니다. その時には細かく砕きます。 그리고 이것을 태워서 향으로 하나님께 드리는 제사입니다. そしてそれを細かく砕いて香りとして捧げるものが 이 곡식은 예수 그리스도의 인성을 상징합니다. この穀物の生贄でありますけれども、これはイエス・キリストが人として来られたことを意味します。 예수님은 아무 죄가 없으신 イ 분이셨습니다. エス様は神様ですから罪が全くなかったんですけれども、 그런데 그분께서는 우리 인간의 죄를 위해서 그 곡식과 같이 빠지는 그러한 인생을 사셨습니다. でも彼はイエス・キリストはですね、神でありながら私たち人たち人類の罪のためにそして粉々に砕かれたのであります。 예수님은 힘과 능력이 없으셔서 십자가에 달리신 것이 아닙니다. イエス様は力がなくて権力がなくて十字架に無残につけられたわけではありません。 예수님은 천군 천사를 동원해서 로마 병사들을 물리칠 수 있는 능력이 있으셨습니다. なぜならばイエス・キリストは神ですから、天軍天使を呼んで、そして十字架の刑から逃れることも、すべての悪から逃れることもできた方であります。 그럼에도 불구하고 그분은 묵묵히 골고다의 언덕을 오르셨습니다. それでも彼はそれを使わないで、その力を使わないで黙々とゴルゴダの丘を登られ、十字架に 자기의 つけられまし 몸이 た。 곡식이 빠지는 것처럼 산산조각이 나도록 그렇게 그 길을 걸으신 そ 것입니다. してそのご自身の体が粉々になるまでご自身の体すべてをお捧げになりました。 우리의 삶도 그렇게 되어야 됩니다. 私たちの人生もそのようになるべきだと言っています。 크리스찬은 힘이 없기 때문에 묵묵히 있는 것이 아닙니다. クリスチャンが力がないから黙っているわけではありません。 능력이 없어서 말을 안 하는 것이 아닙니다. また力がないから黙っていることでもありません。 능력이 있지만 묵묵히 참아주는 것입니다. 力はありますけれども黙々と歩むのであります。 묵묵히 받아주는 것입니다. そして黙々と受け入れるのであります。 그리고 주님의 일을 행하는 것인 줄로 믿습니다. そして神様の御心を行うものとなるんです。 화목제는 하나님과 인간 사이에 화목하기 위해서 드리는 제사입니다. 和解の生贄というのは神と人との間が和解するために捧げる生贄です。 그것뿐만이 아니라 사람과 사람 사이의 화목도 필요합니다. もちろん神との関係が回復されますと人との関係も解決されます。 이것 또한 동물의 피를 흘려서 하나님께 드렸습니다. それも動物の血を流して捧げる生贄でありました。 속죄제는 하나님께서 금지하신 명령을 어긴 것에 대해서 회개하면서 드리는 것이 속죄제입니다. 罪のための生贄というのは神様がしてはならないと
ということをしてしまったこと、あるいはしてほしいと、しなさいといったことをしなかったことに対して悔い改めて捧げる生贄であります。 마지막 속건제가 있습니다. また罪のための生贄、贖いのための生贄があります。 속건제도 하나님께서 명령하신 금지하신 그것을 어긴 것을 회개하면서 드리는 그러한 제물인데 先ほどと同じように神様が命令したこと、また禁止したことについて守れなかったことについて悔い改めて捧げる生贄であり 속죄제가 ます 좀 けれど 다른 も、 부분이 ちょ 있습니다. っと違う面があります。 그것은 뭐냐면 책임이 동반된다는 겁니다. それは責任が伴う点で違います。 우리가 만약에 죄를 지으면 例えば罪を犯したとして、 내가 잘못했어 하고 その相手にですね、 이렇게 사과를 한다면 ごめんなさいと言ったとしましょ 그것으로 해결이 되는 것입니까? う。それでごめんなさいと言えば終わるんでしょうか。 해결되는 문제도 있지만 もちろんごめんねで終わることもあるんですけれ 예를 ども、 들어서 우리 큰 기물을 파손했거나 例えば何か器具を破壊して壊してしまったとか、 또 사람에게 상처를 줬거나 あるいは相手を傷つけてしまったと 그랬을 か、 경우에 변상의 의미가 따른다는 겁니다. そこにはですね、その器物損壊に対して、またあるいは人身を傷つけたことに対しての賠償が伴います。弁償を 크리스천은 伴います。 그러므로 입으로만 믿는 신앙이 아니라는 것입니다. ですから口でごめんですねで済まされない問題もあるということです。 속건제에서는 이 5분의 1 내가 다 그 변상을 하고 그의 5분의 1을 더해서 그 사람에게 전달을 해야 됩니다. その場合にはですね、ごめんなさいということで終わるのではなくて、壊したものに対してそれをそのまま返すのではなくて、5分の1をプラスして1と5分の1を返済することを意味します。 우리들이 이 세상 살면서 책임 있는 그런 크리스천이 되어야 되겠습니다. そのように責任を持って行動のできるクリスチャンが信仰の生活で必要です。 모든 이러한 제사는 무엇을 상징하냐면 예수 그리스도를 상징합니다. この5つの生贄、先ほど申し上げたのは全てイエス・キリストを象徴します。 예수님은 나를 위하여 십자가에 달려 피를 イエ 흘려주셨습니다. ス様は私たちの罪のために血を流して死んでくださいました。 그런데 이것을 많은 사람들은 받는 사람도 있고 받지 못하는 사람도 있습니다. このように全ての人のために死んでくださったにもかかわらず、それを信じる人と信じない人がいるんです。 일본의 전쟁 세대를 경험하신 분들은 좀처럼 하나님을 믿기가 어렵습니다. ちょうど私たちの父親の世代ぐらいですね、戦争を経験されている世代の方たち、日本の方は非常にこれを受け入れるのが難しいと思います。 왜냐하면 자기의 힘으로 건설을 하고 자기의 힘으로 자립해서 오늘날 이 같은 사회를 만들었다고 생각하기 なぜな 때문입니다. らばですね、戦争を経験して、そしてその後にですね、頑張れ頑張れと言いながら自分の力で自分の力を信じてやってきた。そしてですから自分が何かを頼ることが恥ずかしい、何かに信じてお願いすることは恥ずかしい、そのような考えを持っている方がたくさんいらっしゃいます。 반면에 한국의 역사를 보면 하나님을 잘 믿을 수 있는 풍토를 하나님께서 허락하신 것 韓 같습니다. 国がリバイバルした理由の中に、そのような韓国の方たちのその気質の中にですね、そのような風土を神様が前もって作ってくださったかなと思います。 한국 6.25 전쟁 같은 경우에도 원래는 좀 늦게 일어날 전쟁인데 김일성이 좀 성질이 급했는지 이유는 모르겠지만 빨리 일으켜가지고 그래서 유엔 안보리 의장이 당시에 소련이 아니었는데 좀 있으면 이제 바뀔 그럴 때인데 참지 못해가지고요. 그래서 유엔이 파병돼가지고요. 하나님의 은혜로 한국은 지켜줬습니다. あなたの見解だよね。あなたの見解でしょ。ですね、朝鮮の韓国の方たちは朝鮮戦争があったんじゃないですか。その朝鮮戦争というのはもう少し遅く起きたかもしれない戦争だったんですけれども、キム・イルソンがちょっとね、性格がちょっとせっかちだったか分かりませんけれども、ちょっと早めに始めたことによってむしろ守られたというふうに私は思っています。 다시 말해서 한국 사람은요 하나님의 은혜로 말미암아 나라가 설립이 되고 구원받고 보호되어져 왔습니다. 神様の恵みでなければ韓国はこのように守られなかったと思っています。 개인적인 의견뿐만이 아니라 세계 역사학자들도 한국이 오늘날과 같이 이렇게 자립할 수 있는 것은 기적이라고 얘기하고 있습니다. これはですね、牧師個人の見解ではなくて、全世界の人たちがこのように韓国がリバイバルした理由というのは必ずその風土の中にあったんではないかというふうに言ってい 그래서 ます。 하나님을 의지할 수 있는 많은 사람들이 그 가운데 태어납니다. そしてそのような風土の中でクリスチャンがたくさん生まれました。 자, 우리 개인적인 하는 삶을 한번 살펴봅시다. じゃあ今度私たち個人的なことを考えてみたいと思いま 누가 す。 예수님을 믿을까요? 誰がイエス様を信じるんでしょうか。 하나님 앞에 깨어진 사람입니다. それは神の前で砕かれた人でありま 일본 분이 나이 드신 분인데 한번 병원에 방문한 적이 す。 있습니다. 日本のちょっと俺の方をですね、病院に訪問したことがあります。 나이가 많이 드신 분입니다. もう老齢の方です。 언제 이 세상을 떠날지 모르는 もうい 사람입니다. つ亡くなってもおかしくないような方 그러니까 のところに行ったことがあります。 빨리 예수님을 전해야 되겠다고 생각했습니다. もう亡くなる前に早く伝道しなければ、イエス様を伝えなければと思いました。 그래서 처음 초면임에도
불구하고 예수님은 우리를 위하여 십자가에 달려 돌아가셨고요. 예수 안 믿으면 지옥에 가요. 이렇게 얘기했습니다. もう初対面なのにもかかわらずですね、失礼なことも考えないでいつ亡くなる方か分かりませんので、イエス様を信じなくてはいけません、イエス様を信じたら天国に行きますよ、信じなければ地獄に生きてしまいますよと 그랬더니 初対 다 面なんですけど言ってしま 죽어가던 いました 이 병자가 갑자기 얼굴이 시뻘개더니 막 화를 내는 거예요. もう亡くなるかなという力のない方が急にですね顔が真っ赤になりながらね話したんです 이런 힘이 어디서 나왔는지 모를 정도로 건강해지셔가지고 당신이 뭔데 그런 얘기하냐고 막 따지기 시작합니다. 本当にですねこの方もう死ぬ直前なのかなというぐらいの力が出てきてですね、あなたが何様だからといって私にそんな偉そうに説教するのかと言ったんです 이런 ね。 말씀을 하십니다. そしておっしゃったのは 자기는 전쟁통에 태어나서 私は戦争中に生まれました。 그것을 겪으면서 살아왔고 そしてそれを乗り越えてきまし 지금껏 た。 자기의 힘으로 왔다는 겁니다. 今まで自分だけ信じてやってきました。 그리고 자기는 서양신을 믿고 싶지 않다는 거예요. 私は日本人なのになんで青い目の人が信じる西洋の神を信じなきゃいけないの 일본신을 믿고 か。 싶다는 겁니다. 日本に神様いるんだからというんですね。 너무 화를 내셔가지고 そして怒って言ったんですね。 그래서 제가 사과를 드렸습니다. 申し訳ありませんと言いました 제가 。 초면에 실례를 했습니다. 本当に初対面で失礼 또 しま 한마디 した。 붙였죠. でも一言言ったんです 그래도 ね。 하나님은 살아계시죠. でもね、神様生きておられますよと言ったんです。 네, 그분은 끝까지 전도를 하나님께 인도하지는 못했지만 일본 사람의 저변에 있는 여러 가지 생각을 하게 되었습니다. そしてその方によって、日本の方がこのように考えるんだなということをたくさん学びました。 반면에 많은 분들이 또 하나님을 만나는 그러한 경험을 합니다. また神様を信じる人たちもたくさんいます。 누가 하나님을 만날 수 その 있을까요? ような人はどのような人なんでしょうか。 깨진 사람입니다. それは砕かれた人であり 부서진 ます。 사람입니다. 本当にへりくだって人でしょう。 하나님 앞에서 나 실력 있어 하시는 분은요 하나님을 좀처럼 만나기 힘듭니다. 神様の前で私は力がある、私は大丈夫という人はなかなか神様が見えないんですね。 내가 부족하다고 생각하는 사람이 하나님을 만날 수가 있습니다. 私が弱いと、私が足りないと思う時がチャンスなんです。 내가 연약하다고 생각할 때 하나님을 만날 수가 있습니다. 神様が私は弱いものなんですという時に神様が見えてくるんです。 나는 세상에 소망이 없다고 생각할 때 하나님의 소망이 보이기 시작하는 そして 겁니다. 私は世の中にもう希望がないと思える時に神様の希望が見えてくるんです。 어떤 남자 전도사님이 있으셨습니다. ある男性の伝道師がいました。 어느 날 밤에 전화가 왔습니다. ある日ですね、夜でした。電話が来まして、 그래서 제가 잘 아는 어떤 목사님이 밤에 신방을 갔습니다. 그 집안에. そしてある牧師先生がそこに訪問に行きました。 이유는 왜 그러냐면 그 전도사님이 갑자기 나 죽겠다 그러는 거예요. なぜそうしたかと言いますとね、その電話をかけてきた伝道師が私はもう死んでやると言ったんです。 또 이유를 물어봤더니 なぜですかと聞いたら、 자기가 사랑하는 여인이 있었습니다. 私愛する人がいたんだけれども、 근데 이 여인이 다른 교회 전도사님하고 눈이 맞아서 도망을 갔습니다. その愛する女性がですね、他の教会の伝道師と恋に落ちて、そして逃げたんですというんです。 그래서 세상에 소망이 없어져 가지고 そして私はもう生きる希望がないと。 죽고 싶다는 だ 겁니다. から死にたいというんですね 그래서 。 자살은 못 하겠고 だからといって自殺もできない 식음을 し、 전폐하고 이불 자리에 드러넣어서 죽으려고 하고 있는 겁니다. そして食事を 食事を食べないで死のうかと考えていたそうです。 그래서 자살한다 그러니까 그걸 말려야 되지 않습니까? 自殺しようというんですから止めに行ったわけで 그 すね。 목사님이 죽으면 안 되지요. 牧師先生はおっしゃいました。いや、死んではいけないんじゃないです 그 か。 사람이 그러면 됩니까? そうしちゃいけないでしょ。 당신은 전도사가 아닙니까? あなたはよりによってね、伝道師じ 여러 ゃない 가지 ですか。 각도에서 그를 설득하려고 했습니다. そしてそのようにね、いろんなことを言って説得しようとしたん 근데 ですけども、 그분은 이제 죽으려고 결심한 거예요. でももう死のうと決心してるわけですから、 그래서 결국에 할 수 없이 이렇게 얘기했습니다. そしてしょうがなくてこう言いました。 그러면 죽으세요. そうですか。じゃあ死んでください。 그 사람이 눈이 동그래졌습니다. 目が丸くなっちゃったんですね。 그런데 앞으로 당신은 죽고 예수님 이름으로 사세요. 이렇게 얘기했습니다. そしてね、あなたが死んで、これからはイエス様のために行けばいいんじゃないんですかと言いました。 여러분 그렇습니다. そうなんですね。 어떤 사람은 그러한 남녀의 연애 과정에서 실족한 것 때문에 내가 세상을 떠나고 싶은 사람이 있고요. ある人は恋愛に失恋しまして、そして死のうと思うかもしれま 또 せ 어떤 ん。 사람은 사회 실패해서 내가 낭떠러져서 떨어져서 죽겠다고 결심한 사람들도 있고요. 事業に失敗して私はもう死にたいと思うかもしれません。 이 세상에 질병에 걸려서 나는 정말 소망이 없다라고 그렇게 생각하는 사람들도 있습니다. そして病によって苦しんでもう生きる価値もない望みもないと思うかもしれません。 어떤 한 청년이 교회를 방문했습니다. ある青年が教会に来ました。 나는 세상을 떠나겠다고 이 친구도 결심을 했어요. 私も教会で自殺してや 근데 ろ 이 うと思ったんです 친구가 ね。 마지막 죽을 거 밥을 한 끼 먹고 죽고 싶다고 생각을 했습니다. でもね、どうせ死ぬなら最後に一食だけ美味しいものを食べて死のうと思ったんで 그래서 す。 서울 식당에 가서 육개장을 시켰습니다. そしてね、韓国の新宿の新宿の歌舞伎町の美味しい一番美味しいソウル食堂に行ってね、美味しい何を食べる
서울 식당인데 일본에 있는 서울 식당이에요? キムチチゲ 육개장. ユッケジャンをねもう一番私好きなものを食べて死ぬと思いました 그런데 그걸 먹으려고 했는데 옆에 있는 테이블에서 이런 소리가 들리는 겁니다. そこで食事をしてたんですけれどもねソウル食堂ですけれども新宿歌舞伎町にある食堂でね隣に何か聞こえ 나이 てきま 드신 した 아주머니들이 이렇게 모였는데 おばさんたちが集まってね食べてたんですね 한 아주머니가 앞에 있는 아주머니한테 우리 교회 와봐 우리 교회 얼마나 좋은지 몰라 하고 이렇게 얘기를 하고 横の 있었어요. 食堂のテーブルでですねあるおばさんがその前で一緒に食べてるおばさんでねうちの教会来てみてこれもう本当にいいんだから来てごらん一回って言ってるんです 하나님께 ね 기도하는 것이 얼마나 좋은지 몰라. 神様にお祈りするの本当にいいんだよ 하나님은 살아계셔. 神様生きてるんだよって 전도하고 一生 있었어요. 懸命こう食べながら言ってたんですね 근데 그 앞에 있는 아주머님은 난 안 가 하고 이렇게 안 가 이렇게 결심을 それはで 했는데 すねその前にそれを前聞いてたおばさんね私行かないって言ってたん 그 です 옆에 있는 테이블에 있던 그 총각이 죽으려고 결심했다가 그 얘기를 듣고서 내가 교회에 밥을 먹다가 교회를 한번 가보고 죽자 이렇게 생각을 했습니다. 一生懸命ね行きなさい行きなさいと言ってるおばさんはね行かないって言ってるのです横で聞いてたその青年がねそっかじゃあ一回そこ行ってから死のうかなと思いました 교회를 갔습니다. で行きました 그래서 이 양 목사를 만났다는 거 아닙니까? そしてですねこう井上牧師に会ったんですね 사실 많은 문제 있는 사람들이 교회를 방문합니다. 本当にいろんな方が教会いらっしゃるんですけれども 그래서 때로는 도망가고 싶을 때도 있어요. ある時はですねこの人ちょっと苦手だなと思う方もいるんです 그때는 제가 청년을 이렇게 지도하고 있었던 때입니다. 当時はですね青年部担当の時でありました 그러니까 주위에 있는 목사님들, 전도사님들이 다 이제 젊은 사람이니까 당신 책임이라고 하면 다 떠맡기고 다 도망갔습니다. その青年がですねもう自殺するとして決めてですね教会に来たわけですからたくさんの教育者がいましたけど僕先生もいらっしゃいましたけどもちょっとこれ大変だ変に触ったら死んだら困るなと思って 왜냐면 ね 죽으려고 先生 결심한 사람이고 얼굴만 봐도 살기가 느껴지거든요. もう顔見たらちょっと危ないなっていう感じがするんでね井上先生青年担当でしょ、お任せしますと言われたんです 그래서 ね 얘기를 하게 そして 되었습니다. 話をしたんです 사실은 죽고 싶다고. 先生死にたいんです 그래서 그 얘기를 하다가 뭐 아무리 얘기를 해도 무슨 얘기를 해야 될지도 모르겠고 그러면 죽기 전에 기도 한번 해보시라고. 何を言っても無駄だったんでねじゃあ死ぬ前にお祈りしてから死にましょうかと言いました 그래서 위에 성전에 올려보냈습니다. そして聖殿に連れて行きました 기도하시라고. そしてお祈りしてくださいそして私ここでもう帰りますけどあなたずっとねここで祈ってくださいね 저는 と言いまし 일을 하다가 시간이 돼서 퇴근을 했습니다. たそして私はまた下に降りてきまして仕事してまた帰りました 그 교회의 특징이 있습니다. その教会の特徴はで 그 す 교회 ね 문은요 안에서도 밖에서 열쇠가 없으면 열 수 없는 문입니다. 教会が大きかったのでね必ずこう戸締まりをしたんですねこのうちの教会と違ってそれでその戸締まりっていうのは中からも開けられないし外からも開けられない鍵がないと開けられないような鍵になっていたんです 그래서 저는 그걸 잊어버리고 그날 그냥 집에 가서 아주 잠을 잘 자고 아침에 다시 교회 왔습니다. そしてですねその教会のシステムを分かっていたつもりだったんですけど何も考えないでね青年どうしたかなもう考えないで忘れてですねそのままね帰ってしまったんです 그런데 아침에 교회를 갔는데 어저께 그 청년 어떻게 됐지? 하고 그때 생각이 난 そして 겁니다. 次の朝教会にまたね行きましてねそういえば昨日の自殺すると言った青年どうしたっけと思い出したんですね 그래서 교회 본당에 2층에 한번 올라가 そして 봤습니다. 聖殿に上がってみました 아니 그런데 그때까지 밤새서 이 친구가 기도를 하고 있는 거예요. そしたらね一晩中夜を明かして彼が祈っていたんですね 이 기도를 하는데 그가 기도하면서요 방언 기도도 받고요 하나님의 은사를 경험한 겁니다. そしてその祈る間に神様のたくさんの恵みを経験してしまったんです 그래서 기도가 끝나는 것을 기다리고 대화를 했습니다. そしてお祈りが終わるまで待ってからですね 그리고 お 이렇게 祈りしま 얘기를 하는 した 거예요. 一緒に話しました 목사님 先生 어저께 목사님 시킨 대로 기도를 했는데 先生がしなさいと言うから祈ってみたんです 하나님이 よ 아무 말도 안 하더라고요. そしたらね神様何も言ってくれないんですけ 그래서 ど 죽으려고 나가려고 그랬습니다. そしてね死のうと思ってねしょうがないから出ようと思ったら 근데 ね 문이 잠겨서 나갈 수가 있어야죠. ドアが閉まって出られないって言うんですよ 교회에서 죽을 수는 없다고 そ 생각해서 れで教会でね死んだら迷惑かけるかなと思いまし 교회에 て 갇혀서 기도하다가 쇼가나이까라. 하나님의 은사를 경험했다는 しょう 겁니다. がないから祈ってたんですけれども神様が恵みを私に与えてくださったというん 그래서 です 자기가 죽을 이유가 없다는 거예요. 考えてみたらね神様の恵みが分かったら私が死ぬ理由がないっていうんです 사실 뒤에다가 부엌칼을 뒤에다 차고서 들어왔었어요. 本当はですね自分が死ぬための剣を持って入ってきていたのであります 그런데 그걸 꺼내놓고서는 회개를 한다고 얘기하는 そし 거예요. てその剣を見せながらね先生こんなものを私持ってましたと言いながら悔い改めの祈りをしました 그래서 하나님께서 때로는 잊어먹게 하는 것도 은사다 이렇게 そ 생각을 してね 합니다. あの時私がね忘れるのもね神様の恵みだなと思いましたね閉じ込められるようにしたんですか 하나님의 ら 은혜인 줄로 믿습니다. 神様の恵みであると信じます
이렇게 소망이 없다고 생각할 때 このようにですね、 나는 希望がない、 죽겠다고 생각할 私は死にたいと思った時、 우리가 정말 그 죽는 것만 생각하면 하나님을 발견할 수 없지만 もしその死ぬということだけを考えれば神様に会うことができないかもしれませんが、 그럴 때 정말 나를 구원할 수 있는 하나님만 만날 수 있다면 でも私を生かすことのできる、私を救うことのできる神様に会えるのであれば、 그리고 내 삶이 그분을 위해서 살기로 결심하는 그런 결단이 있다면 そして私は神様のために生きるという決心さえあれば、 그 사람은 참 행복한 사람인 줄로 それは 믿습니다. 本当に幸せな人生だと思います。 그 청년은 변화가 되었습니다. 彼は変わり、 물론 사람은요 금방 변하지 않습니다. もちろんすぐには変わりませんけども、時間をかけ 그와 て変わり 같이 ました。 신앙생활하면서 彼と一緒に信仰生活をしま 많은 した。 일들이 있었습니다. いろんなこともありました。 때로는 반항을 하고요. ある時は反抗もしました。 때로는 싸우기도 하고요. ある時は喧嘩もしました。 힘들 땐 그랬는데 자기가 조금 이제 변하고 이제 높아지는 것 같으면 이제 큰 소리도 나오고 그렇습니다. そして自分がちょっと何か偉くなったと勘違いをするとすぐに立てついたりもしました。 그러나 끝까지 인내하고 그랬더니 그가 변했습니다. でも彼のために祈りながら忍耐した時に彼は変わりま 그 した。 청년은 지금 한국에서 강원도에서 시골에서 목회를 하고 있습니다. 彼は今韓国に帰りましてカンウォンドというところで牧師をしています。 하나님을 만나니까 神様に出会って 회복되어집니다. 回復されたんですね。 하나님과 나의 관계가 회복되어지니까 神様と自分の関係が回復されましたから、 사람과 사람 사이의 관계가 회복되어집니다. 人との関係も回復します。 왜냐하면 하나님께 받은 사랑이 너무나 크니까 神様からいただいた恵みがあまりにも大きいから、 그 사랑을 다른 사람에게 전하지 않고는 견딜 수가 없는 その 것입니다. 愛によって他の人を愛することができるようになるからで 저는 す。 그러한 사람들을 많이 보았습니다. そのような人にたくさん会いました。 그리고 그 주님을 또한 제가 만났습니다. そのような人にも会いました。 그분을 위해서 살기로 결심하게 되었습니다. そしてその人のために生きようというふうに思います。 우리의 삶을 한번 돌아봅시다. 私たちを考えてみましょう 나의 か。 삶은 하나님을 향하여 있습니까? 私の人生は神様に焦点が合っているんでしょ 오늘 う 내가 か。 하나님께 올바로 드려야 될 예배 가운데 나는 드리고 있습니까? 私は礼拝を今正しく捧げているんでしょうか。 이것이 회복되어진다면 これが回復されるのであれば、 나의 삶이 바뀐다는 겁니다. 私の人生は全部変わります。 세상은 변합니다. そして世の中が変わります。 전쟁의 소식이 들려오고요. どんなにその戦争の噂 더 があ 큰 って 지진이 も、 올 수도 있고요. どんな地震の噂があっても、 더 큰 화산이 폭발할 수도 있고요. もう富士山が爆発したとして 내일 も、 어떻게 될지 모릅니다. 明日どうなるかわからないとして 그러나 も 우리 、 하나님은 변하지 않으십니다. 神様は変わらない方であり 우리 ます。 하나님은 영원히 동일하신 분이십니다. 神様は私たちと共にいてくださいま 하나님의 す。 사랑은 오늘도 우리와 함께 하시고 神様は私たちと共にいてくださって、 영원토록 그 사랑이 나를 지배하시고 다스려 주십니다. 私たちを最後まで愛してくださるんです。 그러면 내가 변하지 않는 그 하나님을 내가 붙들고 산다면 もし神様が私たちの変わらない神として私は信じていくのであれば、 내 연약한 나의 모습도 私が弱くても、 변하시기 쉬운 나의 모습도 私たちがなかなか変わらなくても、 그분 때문에 살 수 있는 것인 줄로 믿습니다. ただ神のために生きることができるんじゃないでしょうか。 오늘 하나님은 이렇게 말씀하십니다. 神様はおっしゃいます。 그런 재물이 되라고요. そのような生贄に 그것이 私たちがなりなさいとおっしゃるんです。 하나님의 기쁨이라고요. それが神様の喜びだからです。 자녀를 많이 두신 분이 계십니다. 皆さん、子供を育てていらっしゃる方がいらっしゃいますよね。 저도 자녀를 키우고 있는 가정에 있습니다. 私たちもそうでありますけれども、 이번 주에 자연학습으로 제 딸은 2박 3일로 밖에서 잤습니다. 初めて修学旅行以来ですかね、学校の授業の一環でですね、2泊3日で外泊をしました。学校の授業で。 딸이 이렇게 멀리 떠나니까요. 娘が 자꾸 いな 딸 かったら、 생각이 많이 いや 나더라고요. 一緒にいるときはあまり考えないんですけどもね、離れてみたら、ああ、どうしてるかなと思い出すんです。 옆에 있을 때는 예쁘기도 하지만 もちろん一緒にいるときも可愛いんですけれども、 더 생각나는 거예요. 離れていて姿が見えないとどうしてるかなと考 아침에 えてるん 눈을 ですね。 떠도 얘가 뭐를 하고 있을까? 朝起きても何してるかな、起き 밥을 たか 먹을 땐 얘가 な、 밥을 잘 먹고 있을까? ご飯ちゃんと食べてるかな、 많은 생각을 い 합니다. ろいろ考えます。 얘가 이렇게 돌아왔습니다. そして帰ってきたんですね。 얼마나 기쁜지 모르겠어요. どんなに嬉しかったか分かりませんけども、 이것이 당연한 아버지의 부모의 생각일 것입니다. 帰ってきた時に喜ぶ、これが親の喜ぶの当たり前の姿じゃないでしょうか。 이렇게 얘기하니까 지금이야 그걸 경험하니 이렇게 생각하시는 분도 계신 것 같은데. いやー、僕先生若いな、今頃そんなこと分かったのって皆さんそういう感じでいらっしゃいますけども、 여러분들도 피부로 느끼고 있으신 것 皆さんは 아니겠습니까? ね、離れていらっしゃる方は特にそうだと思 우리 います 하나님은 ね。 우리를 보시기에 그렇게 생각하신다는 거예요. 神様は私たちを見るときにそのようにご覧に 우리를 なってい 그렇게 るんです。 너무나도 사랑하셔서요. あんまりにも愛していらっしゃ 우리가 るの 멀리 で、 떠나고 있을 때에 私たちが神様から離れているときに、 빨리 돌아오기를 원하신다는 겁니다. 早く私のところに帰ってきてほしいと思っておられるんです。 하나님의 기쁨입니다.
기쁨입니다. そして帰ってきた時に喜ぶのであります。 그 기쁨이 바로 예배를 통해서 이 제사를 통해서 회복할 수 있다는 겁니다. その喜びは私たちが神様に正しい礼拝を捧げる時にその喜びが回復される 혹시 のであります。 오늘 교회에 처음 나오신 분들이 今 있으셔서 日教会に初めていらっしゃった方いらっしゃいますか？ 하나님을 모릅니다. 神様わかりませ 그 ん。 기쁨을 모릅니다. その喜びってわかりません。 그러하신 분들이 있다면 もしいらっしゃれば 그분도 하나님께서 기다려 주셨어요. 神様が今まで待っていてくださったことを覚え 하나님이 ていてくださ 그분들을 い。 품으시기를 원하십니다. 神様は自分の胸に帰ってくること 그 を望んでおら 마음의 れたから 문을 です。 열기만 한다면 そして心を開けば 하나님께서 그분을 품으시고요. 神様は私たちを抱いてくださいま 내 す。 사랑하는 아들이란다. そして私の愛する娘よと、 내 사랑하는 딸이란다. 私の愛する息子よと 이렇게 말씀해 주실 줄로 言ってくださる 믿습니다. んですね。 내 마음의 문만 여는 것입니다. 私が心を開きさえすればいいわけです。 말씀을 정리하겠습니다. 整理したいと思います。 우리는 마지막 시대를 살고 今 있습니다. 私たちは終わりの時代に生きています。 변화가 무쌍한 시대입니다. 本当に毎日が変化の毎日であります。 시대에 맞춰서 산다면 もしこんなに早く変わっていく時代に私たちが合わせるの 시대에 であれば、 큰 변화가 생기면 もしこの時代が大きく変わっ 우리의 てしまった 마음도 時に 변해버릴 겁니다. 私たちの信仰も変わってしまうんじゃないで 그러나 しょうか。 영원히 변치 아니하시는 하나님의 마음에 こういう変わっていく時代だからこそ変わらない 하나님의 神様、 선하신 기뻐하신 뜻에 맞춰서 산다면 神様の変わらない御心に合わせて生きるのであれ 우리도 ば、 믿음으로 흔들리지 않고 그 길을 걸어갈 수가 있습니다. 私たちも揺れないで生きることができます。 하나님의 기뻐하시는 것이 무엇입니까? 神様が喜ばれることは何でしょう 산 か？ 재물 되라 이렇게 얘기하고 있습니다. あなた方は清い生きた礼拝の捧げ物を捧げ物となりなさいとおっしゃいました。 무당들도 재물을 드립니다. もちろん巫女も捧げ物をします。 웃는 돼지가 값이 더 비싸다고 합니다. 韓国ではですね、豚を捧げるんですけど、それもその豚の中でも笑ってる豚がね、高い生贄ですね。 그렇지만 그렇게 무작정 드리는 그런 재물하고는 틀린 겁니다. この生贄というのはそのように目に見えるものではないかもしれません。 하나님은 거룩한 산재물을 원하십니다. 神様は生きた清い捧げ物を望んでおられます。 보혈만이 거룩해질 수가 있습니다. それはイエス・キリストの血潮によってのみ清めることができる捧げ 예수님의 物で 이름으로 す。 변화된 삶, イエス様の皆によって血潮によって変えられた 구원의 生き 기쁨을 方、 가지고 이 세상을 누리며 사는 삶, そしてその喜び、救われた喜びを持って生きる生き方、 하나님께서 우리에게 그것을 원하고 계십니다. 神様はそれを望んでおられます。 그러한 믿음을 가지고 있으면 そのような信仰で毎日生きれば、 세상에 물질의 자유 연연하지 않습니다. 世の中がどんなに変わっても動かされません。 세상에 그러한 전쟁의 소문에 연연하지 않습니다. その戦争の噂を聞いても恐れません。 믿음으로 살 수가 있는 줄로 信仰によ 믿습니다. って生きることができます。 그리고 그런 사람은 다른 사람과 관계까지도 회복되는 놀라운 역사를 경험하게 됩니다. そしてそのような人はですね、周囲の人との和解も経験することになるでしょう。 한 주일의 삶 가운데도 1週間の間に、 이러한 하나님의 기쁨을 회복하며 そして神様がくださる喜びを回復しましょう。 하나님께 드려지는 삶이 되길 예수님의 이름으로 そして 축원드립니다. 神様に喜ばれる捧げ物の生活ができるようにしましょう。 기도하겠습니다.